치안 카와사키는 회사를 퇴직한 후 도쿄에 하숙집을 차려 운영하고 있습니다. 그리고 그 하숙집에는 수많은 치안들이 살고 있습니다. おはよう、今日はどこまで？今月はテレポートタウンで OL。 ああ、じゃあ新宿まで出て山手線に乗り換えてゆりかもめだな。行ってきます。いってらっしゃい。ああ、前から3両目に乗るとな、降りる時ちょうど階段があるから。 도쿄의 지하철. 치안 이마이치는 애플에게 치안 짓을 가르쳐주고 있습니다. 그리고 오늘의 주인공 곤. 그 또한 치안이지만 수줍음이 많아 항상 치안 짓에 실패하고 있습니다. すいません。 그렇게 지하철을 돌아다니던 곤은 한 여자를 보곤 첫눈에 반해버립니다. 이마이치는 애플에게 자신이 치안짓을 하던 여자를 인수인계해줬지만 초보 치안 애플은 여자를 만족시켜주지 못했습니다. 이마이치는 애플에게 훈계를 합니다. 今日はついてる。今井さん、すごいっすね。俺才能ないんでしょうか。気にするなよ。あれは 곤은 풀이 죽은 애플을 위로해주지만 이마이치는 그런 곤의 말투가 마음에 들지 않습니다. どういう意味だよ。じゃあ何か？俺もこいつと同じで才能ないって言ってんのか？いや、そういうわけじゃないですよ。やめてくださいよ。道の真ん中で。うぜえよ、黙っとけ。そんなに怒んなくたっていいじゃないですか。そういうお前どうなんだよ。お得意のくすぐり技でカチャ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 女されたのかよ。俺はそれに今日は手を入れるのにちょうどいいコートの女がいなかったし。ちょっと女と目が合うと口ごもってうつむいて触れなくなっちまうくせによ。意外と順調なんすね。やめだ。もうコーヒーおごってやんね。飲み手が勝手に自分で飲め。 이마이치는 자신의 지갑이 사라진 것을 눈치챕니다. どうしたんですか？財布がね。おかしいな。しょうがないな。小銭ぐらいなら俺出してもいいっすよ。 게다가 애플의 지갑마저 사라져 있습니다. きょ釣られたんだよ。 카와사키는 치안을 노리는 소매치기범에게 분노를 합니다. 痴漢を狙ったなんてどうしてわかるんですか？俺もすられたんだこの間、あの線で。それにこいつが金持ってるように見えるか？痴漢を狙ったんじゃない限りこいつから金すらないだろ。言われてみればそうですね。先生、お客さんがお待ちですよ。じゃあ私はちょっとまた仕事に戻ります。いや、それにしても何か手打たないとな。 애플은 자신이 소매치기 대책 본부장을 맡겠다며 범인을 잡겠다는 의욕을 보여줍니다. ああいう話が痴漢するってことか。そうですけど、そうじゃないんですよ。これは正義のための痴漢なんですから。みんな手貸してくださいよ。これは人のためですよ。お前じゃスリ捕まえる前に自分が捕まりそうだな。 카와사키는 여자 치안 바쿠단에게 애플을 도와주란 말을 합니다. 働いてもいいけどあんただけは嫌。いいじゃないか。痴漢である我々の生活に関わる重大な問題なんだぞ。これは正義のためなんですよ。 그렇게 지하철을 오르게 된 치안 패밀리. 本当に下手ね。これは正義のためなんですから。 바쿠단은 애플의 손길이 마음에 들지 않습니다. 그렇게 지루해진 바쿠단은 자신의 앞에 있는 남자의 거시기를 만지기 시작합니다. 그러나 그때 한 여자가 애플의 지갑을 훔쳐가고 그 순간을 놓치지 않은 곤은 그 여자의 손을 잡아챕니다. 이 여자의 이름은 사야. 지하철이 여기 도착하고 곤과 사야는 지하철 밖으로 밀려나게 됩니다. 곤은 사야에게 지갑을 돌려달라고 말합니다. 화를 내고 떠나버린 사야. 그런 그녀를 곤은 따라갑니다. 사야는 자신이 출근하는 학교에 도착했고 그런 그녀를 곤은 계속 따라왔습니다.焼けた焼けた。
하숙집에 돌아온 애플은 또다시 자신의 지갑이 사라진 것 때문에 풀이 죽어 있습니다. 財布はまた盗まれるし、爆弾さんを感じさせたと思ったら大きな勘違いだったし、俺ってなんでこうダメなんすかね。時間の才能もないんだもんな。アップルちょっと来い。いいから来いって座れ。はい。 카와사키는 풀이 죽은 애플을 위로해줍니다. でもあると言えばあるし、ないと言えばないんだよ。まあ聞け。痴漢でも何でも諦めたらおしまいだ。頑張ることさえやめなけりゃ、お前のいいところはどんどん伸びていくんだ。俺のいいところって？そうだ、ちょっと来いよ。いいから来いって。俺のいいところって？人の体のツボはだいたい350箇所と言われていますが、うちでは657箇所まで押しますからね。こいつに勉強させたくて。 카와사키는 애플에게 자신감을 주기 위해서 안마사 요시다가 일하는 모습을 보여줍니다. 力を抜いてくださいいですか？女性の方はエクスタシーの瞬間を迎えた時に全ての抑圧された力から解放すから。 이제 카와사키는 애플을 데리고 지하철에 왔습니다. 別にどこもおかしいように見えないですけど。バカ。よく見てみろ。一発抜いた後のような爽やかな顔をしてる。しっかり見合ってろ。はい。 그렇게 한 여자에게 접근한 카와사키는 능숙한 솜씨로 치안짓을 해버립니다. 사야는 일을 마치고 퇴근을 하는데 곤이 그녀를 따라갑니다. いい加減にしてよ。そんなにしてまでやりたいの？女とやるためだったらどんなことでもするってんだ。最低。いるのよね、あんたみたいな男。まともに女も口説けないくせにちょっとでも弱み見つけたと思ったら蛇みたいにすごいやつ。ふざけないでよ。言っとくけどね、私はあんたみたいな痴漢の変態やる弱みを握られた覚えはないわよ。文句があんなら警察でもどこでも行けばいいでしょ。なんとか言いなさいよ。 긴장한 곤은 갑자기 사야에게 프로포즈를 해버립니다. 그런 곤의 모습에 사야는 폭소를 해버리고 같이 술이나 한잔하자고 합니다. 곤은 자신이 일하는 술집에 사야를 데려왔습니다. あんなことよく言うんだ。ねえ、なんで痴漢なんかすんの？じゃあなんでスリなんかやるんだよ。学校の先生のくせに。わかんないわよ。それに私先生じゃないよ。ただの事務員。俺だってわかんないよ。病気なんだよ。スリなんかやめれば。だって病気だもん。 곤은 자신이 치안짓을 그만두면 사야도 소매치기를 그만둬달라는 이야기를 꺼냅니다. あんた約束できんの？うん。嘘つき。約束するよ。いくら？帰る。今日はいいよ。そう。じゃあ。ゴン。名前みんなそう呼ぶからまた会えるかな。あんたってずうずうしいんだか純情なんだかわかんない人ね。もう会えないわよ。だって約束したでしょ？痴漢もスリもやめるって。それにちょっと時間潰しただけだから。じゃあね。 그렇게 헤어지는 두 사람. 곤은 일을 마치고 하숙집에 돌아왔습니다. 애플은 잠을 안 자고 곤을 기다리고 있었습니다. どこって。スリはねスリ。あ、惜しいとこで取り逃がしちゃった。だけどお前の財布だけ取り返してるから。ほら、これだよ。けんじゃないですか。どんなやつだったんですか。あ、声が大きいよ。スリ対策委員会から報告があります。 곤이 소매치기를 잡았다는 소문은 하숙집 전체에 퍼지게 되었고 치안 패밀리들은 한자리에 모였습니다. 話し始まって以来の最大の敵を迎えているっていう時にスリなんて関係ないもん。いや女って自覚がないのかね。あれじゃあ痴漢も手を出せませんね。どんなやつだったんですか。いや一人じゃないでしょう。3、4人のグループだと見ましたね、私は。そうだ。俺がどうなったんだ。 곤은 사야의 정체를 알리고 싶지 않아 치안 패밀리들에게 화를 내곤 그 자리를 떠나버립니다. 다음날 아침 치안 패밀리는 지하철에 왔습니다. 오늘은 요시다가 시범을 보여주는 날입니다. 心も体もどんどん化石のようになってしまいます。ああいう方を見るとがぜんやる気が出てくるんですよ。あの方のためにも少し頑張ってみましょうか。
もう大丈夫でしょう。じゃあ私はこれで。 시범을 마친 요시다는 그 자리를 떠나버립니다. ありがとうございました。 그날 저녁 카와사키와 애플은 곤이 일하는 술집에 찾아왔습니다. いや俺はね常々こう思ってるわけさ。大家といえば親も同然頼まれれば何でもしてあげたいってそう思ってんだよ。 그런데 그 술집으로 한 전화가 걸려왔습니다. ちょっとお待ちください。ゴンちゃん。え？上町警察だって。いまいちのやつパクられたか。 사야는 소매치기를 하다가 경찰에 걸렸고 보호자가 필요했기 때문에 곤에게 전화했던 것이었습니다. 本当に来るとは思わなかったな。お腹空いたね。とりあえずご飯でも食べに行かない？その後お酒飲んでホテル。そんなつもりじゃ。ほらこういう時ってお腹いっぱい食べた方が元気が出るから。こういう時ってどういう時よ。嫌なことがあったりとか落ち込んだりした時とか。落ち込んでなんかな。だけどまた会えてよかった。それって何？私がスリで捕まってよかったってこと？私帰る。 지하철에 타버린 두 사람. 곤은 갑자기 사야를 만지기 시작합니다. 何すんのよ。離してよ。俺が痴漢すればアイコンだよ。バカにしないでよ。 곤은 또다시 사야의 집까지 따라왔습니다. 사야는 곤을 집 안으로 들입니다. なんでついてきたの？心配だったかあんたって変わってるよね。名前も知らない女なのに一人警察まで来ちゃうしさ。もう一つ昼は大学っていうのも嘘。ら。だって今日クビになったの。あごめん。どうしよう。ねえセックスする？いやいいです。そう。 곤은 갑자기 등산을 가자고 이야기한 후 자신만이 알고 있는 도시 야경이 보이는 곳으로 사야를 あん 데려왔습니다. たさ、私がスリだって知ってて捕まえたでしょ。なんで？ずっと見てたから。ああ、何もなくなっちゃったな。 사야는 자신의 과거를 이야기해 줍니다. 音大出てピアノバーでバイトしながら勉強してたんだけどね。なれるわけないよね。才能ないし。予定通り挫折しちゃった。それでピアノの道はおしまい。 곤 또한 자신의 꿈에 대해서 이야기를 합니다. エルブルース、ビンソン。7つの大陸で一番高い山々を登ってみたいんだ。そこから見える世界がどんなものか。山か。私も登ってみたいな。行こうよ。連れてってやるよ。いつかね。 이제 곤은 사야를 자신이 살고 있는 하숙집에 ダメだ 초대했습니다. よ。みんな待ってるし、大丈夫だよ。触るのは電車の中だけだし。いや、いい時間たちなんだ。そうだね。行こう。 그렇게 시작된 파티. もうたくさんあるんだから。どこで知り合ったのかまだ聞いてませんでしたね。ヒント。皆さんにも関係のある場所です。電車。お手洗いどこ？あそこの奥行って右行ったとこ。 속이 안 좋아진 사야는 화장실에 가서 토로합니다. 大丈夫？入るよ。はい水。 바쿠다는 속이 안 좋은 사야를 챙겨줍니다. これ吐きだこでしょ。私も経験あるからわかる。ありがとう。あームカつく。 그렇게 이야기를 나누는 두 사람. 私はいじめ。就職して最初の朝礼でさへこいたんだブリって。まあ私も今みたいに笑ってりゃよかったんだけど暗くておどおどしてたから余計。 사야는 자신의 과거에 대해서 이야기를 합니다. 元を正せば不倫が原因かな。あ男か。よくある話。彼の奥さんが出てきて彼とはそれっきり。だけどこの奥さんっていうのがしつこくてさ、どう調べたのか今の職場にまで電話してきて、あの女はひどいやつだって。
その電話取ったのが私を目の敵にしてる陰険な先輩でね。そこら中に私の悪口言って歩いて。ついてないよね。おかげで職場じゃ浮いちゃうし、家帰れば一人だし、精神状態ボロボロでただひたすら食べちゃ入ってた。つまんない。苦労してんだね。つまんないってどういうことよ。 사야는 박후단의 조언을 듣다가 갑자기 화를 내버립니다. そんな単純なことじゃないの。単純だよ。世の中かなり単純。あんま学校つけて難しく考えることないじゃん。格好なんかつけてないわよ。それにさ、いじめてるやつの方が辛いってこともあるんだよ。あんたと話してるとイライラする。私帰る。で、私はただ自分だけかわいそうって顔しない方がいいよって。痴漢のくせに偉そうなこと言わないでよ。私がいつそんな顔したって言うのよ。地上積んでバカ。何すんのよ。だよ。いい年こいた甘えてんじゃねえぞタコ。うるさいわね。だよ。こんな楽しかったの。少しぐらい甘えたっていいじゃないのよ。さやちゃん、触んないでよ。 그렇게 사야는 자리를 떠나버리고 치안 패밀리들은 자신의 신세를 한탄합니다. 俺たちにできんのは時間ぐらいのもんだよ。そうだな。時間くらいだな。時間ぐらいですよね。そうですね。 다음날 아침 고는 사야 집에 찾아왔지만 초인종을 누르지 않고 돌아갑니다. 카와사키는 고네 술집에 찾아왔습니다. とりあえずジントニック。はい。アップルと今市さんは？いまいちは雀荘。アップルのやつは珍しく勉強するとかって言って帰った。あいつのことだから何の勉強だかわからんけどな。いやー、今日は久しぶりに充実した一日を過ごしたな。お前も来りゃよかったんだよ。勝ったな。マスター、ピアニスト入れるんですか？ 그리고 다시 도쿄 지하철. 고는 사야를 찾아왔습니다. 사야는 곤에게 다가가다가 한 남자의 지갑을 훔쳐버립니다. 곤은 그 지갑을 빼앗으려다가 남자에게 들키고옵니다. 그런데 이 남자들 바로 야쿠자입니다. 落ちてましたよ。なんだと？落ちてただと？ふざけんじゃねえよこら！ 야쿠자들은 화를 내며 곤에게 폭력을 행사합니다. すいません。すいません。すいません。警察行ったのにやろ！ 사야는 바보같이 잘해주는 곤에게 미안함을 느낍니다. 嘘つきでどうしようもない嫌な女なのにどうしてあんなことまですんのよ。俺初めてなんだ。こんなに女の人と話ができたの。もう一生話せないんじゃないかと思ってた。だから山へ登らない？一緒に行くって約束したから。準備は2人分してあるんだ。あとはあったかくしてくればいいから。このままでいい。ゴンちゃんが最初に連れてってくれたあの山へ連れてって。あそこに登りたい。ゴンちゃん。 그렇게 옥상에 오게 된 두 사람. 고는 피아노를 다시 시작하자며 사야에게 제안을 합니다. ピアニスト募集してるんだ。マスターに話したらオーディションしてもいいって。そんな無理だよ。部屋にあったキーボードたくさん指の跡ついてた。夢も自分も一つずつ取り戻せばいいじゃない。暗闇の空にだって星を見つけられる人なんだからさ。本当に女の人と話せなかったの？ 사야는 갑자기 옥상 위에서 잠을 자자고 곤을 유혹합니다. 그렇게 두 사람은 뜨거운 관계를 갖게 됩니다. 다음날 아침 곤은 파숙집으로 朝帰 돌아왔습니다. りか。やるねゴンちゃん。何やってんの？ああ、さやのこと？さや。あいつ全然寝かしてくんないんだもんな。 사야 또한 치안 패밀리들에게 사과를 하기 위해서 파숙집에 찾아왔습니다. この鼻くそにはいないよ。なあ爆弾。どういう意味よ。あ、いや別に深い意味は。この間ごめん。私の方こそ。いいからいいからオーディション頑張ってこいよ。 그렇게 치안 패밀리들과 화해를 마친 사야는 곤이 일하는 술집에 도착했습니다.
マスター、こちら新山さやさん。君だったんだ。ゴンちゃんの友達って。なんだ、知り合いだったの？ 그런데 이 술집의 마스터는 또 사야가 맞대단다. 불륜을 저질렀던 김이가 유부남이었습니다. この店に来てくれるのをずっと待ってたんだ。このピアノもあの時のままなんだ。情けないけど僕にとって大切な人なんだって。 마스터는 계속 사야를 기다렸다는 말을 하지만 사야는 그런 그를 모른 척합니다. 新山さやと言います。よろしくお願いします。弾いてもいいですか？ 그렇게 시작된 사야의 오디션. 사야는 갑자기 연주를 멈추고 곤에게 어떻게 해야 할지를 묻습니다. 最後まで弾いてよ。今日は俺のために弾いてくれるんだろ。また一つ取り戻せた。 곤은 자신을 위해서 마지막까지 연주를 해달라고 부탁하며 그 자리를 떠나버립니다. 그렇게 하숙집으로 돌아온 곤. おうゴン、どうだ、うまくいったか？うまくいった。バッチリだよ。そうか、そりゃよかったな。大家さん、なんで？俺しばらく山で寝るから。バカ野郎、泣くんじゃねえ。ゴン、明日があるぞ。 곤은 하숙집 마당에 텐트를 치고 그 텐트 안에서 폭풍 오열을 하며 영화는 끝이 나게 됩니다. 영화 신치안일기는 1999년 개봉한 일본 영화입니다. 영화는 회사를 퇴직한 카와사키가 치안들을 위한 하숙집을 운영하면서 벌어지는 에피소드와 치안곤과 소매치기범 사야의 안타까운 사랑 이야기를 다루고 있습니다. 저는 이 영화를 보면서 역시 치안일기, 유쾌하면서도 신선한 스토리에 흥미진진하게 영화를 감상했습니다. 그리고 역시 이 치안일기에 카와사키가 나와주니 안정감이 더해져 그것 또한 마음에 들었습니다. 여러분들은 어떠셨나요? 이번 영화 또한 국내 미개봉작이고 자막도 없어서 제가 직접 하나하나 번역해서 영상을 제작했습니다. 여러분들의 구독, 좋아요, 댓글은 저의 영상 제작에 큰 도움이 됩니다. 네, 오늘 영상은 여기까지입니다. 영상을 시청하신 여러분들의 의견을 꼭 댓글에 남겨주세요. 저는 모든 댓글을 읽고 있습니다. 이상 라이크 부비였습니다. 감사합니다. 영상이 유익하셨다면 구독, 좋아요, 알람 설정 부탁드립니다. 감사합니다.